你來到這位毋係愛來做人客，你愛變做實實在在个在地人，因為這位有好山，因為這位有好水，這位做得大力去看人心情，大聲唱，輕聲細語，實實在在做得尋得到人打頭戲。你來到這位毋係愛來做人，你愛變做實實在在个在地人，因為這位有好山，因為這位有好水，這位做得大力去看人心情，大聲唱，輕聲細語，實實在在做得尋得到人打頭戲。係，講麼个，𠊎無燒阿飛吧。佢也無想看啊，佢一年透天都無放食頭路，正轉來看佢幾多擺哩。該𠊎看佢个時間啊，比佢還較多。 秀蘭會講恁呢話，毋係故意个啦。該好恬恬个細人就恁呢毋見忒咧，佢當然會愁啊。 這擺吼，阿美斯哦，摎這所長，乜做一粒頭兩粒大哦。 發生恁呢事情一定會急个，大家人啊吼，替佢想一下啦。 嘿，恁樣也毋係頭路呢，單單來靠派出所毋係辦法。派出所係乜愛兩三隻人呢。 講愛嘛係。 就算講佢恁呢尋得到阿飛哦，也無一定帶佢轉來。 𠊎想講吼，阿飛一定愛帶轉來，無這擺吼，會分人看無良心。 你講有人無？天尋得到人來。 𠊎對方吼係遇到人啦，問題係𠊎係驚講吼，毋罅人，𠊎過來尋看，重新看，有愛𢯭手个無？恁樣較多人。 啊，恁真想去啊？ 係啊。 係啊。 但係𠊎看電視項演警察个人啊吼，全部攏有計畫呢。啊，你恁呢好恬恬个就走去摎人，恁呢好啊？ 等警察得到哪人？𠊎等自家來尋啊，相信吼，人多好辦事啦。 著哦，人多好辦事哦。該哦，有兜人哦，來𢯭尋啊咧。 𠊎這下來尋，尋看啊啦。笑什麼啦？有沒有看到小杰？ 他去查參賽者名單的，看看有沒有小慧的名字。你不要扭扭捏捏的好不好？那毛毛蟲呢？ 什麼道理？他們練那麼久，我怕我上去會砸人家場子。 你鎮定一點啦，你上台演唱才是最佳的掩護啊！你想想看，萬一小慧有來的話，我們台上台下都有人，不是比較保險？你假裝開口唱就好了。 阿道，我看還是算了啦。他們練很久，我去那邊監控。 哎，監什麼控啊？你這麼醒目，一眼就看穿了，還監控你？ 那不然怎麼辦？ 不然你就大聲唱。 哪有那麼簡單？ 不要擔心啊，我跟你講。你有沒有找到名單啊？ 沒有，我剛去問過主辦單位，沒有叫中文會的啊。 我在想說，如果小慧啊有參加比賽的話， 接下來， 她可能不會用真名。 6號參賽者韓奈。 韓奈。 韓奈。那是不是小慧？小慧，我快叫她。 二哥， 怎麼？ 他唱得好好。 小鬼，我們好不容易找到她欸。 雖然不知道他為什麼離家出走，知道這場比賽一定對他很重要，不然他不會出現在這，所以讓他唱完好了。 好了。如果對你來說，唱歌是很快樂的事，就要讓觀眾感受到你的情緒。如果怕看到他們，你可以閉上眼睛，想像してみて。全世界只剩下你一個人。何よりも自分が楽しまなくっちゃ。歌い手が緊張してたら、聴いてる方も緊張しちゃう。最重要的是要把快樂的感覺帶出來。 快樂的感覺帶出來。 笑顔。 笑顔。打從心裡笑。笑著唱，就像你以前和外婆一起唱一樣。想念遙遠的故鄉，海洋不在我身旁，微風輕輕吹，浪花慢慢回憶。心你耶。 你跟王部長等事情辦完我就回去。 小慧， 欸，阿偉，啊你呢？ 無腳著。 又無腳著？ 阿官，你不要怪阿偉哥啦，佢毋係故意的，而且小慧當場就被尋著。 人呢？哪尋人啊？ 你兜做麼恁急惱啊？講毋係你兜入去，𠊎早就摎佢捉起來。 哎，你無麼个線啊！你做警察个人來擔小這事情，做毋好勢，你麼个東西啊？ 好啦好啦，講話喏，你還警察在該做事情呢？你恁樣係妨礙公務知無？ 欸，𠊎係阿新師。 好啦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 ， 管你麼个， 阿新師好啦， 還恁講哦，見你恁樣衝入來，欲仰般做人哦？你恁樣負責任係？ 你麼个東西啊？ 歹勢啊歹勢啊，𠊎想愛尋人个警察證人啊，好無？你先轉去啦。 欸，𠊎係阿新師，你知無？該董志成先生拜託𠊎來尋證人。 歹勢啊，歹勢哦，無論你係麼人啊，恁樣做會妨礙公務啊！𠊎這下就做得摎你捉起來。 𠊎毋驚啊！ 好啊，毋驚係無？ 欸，𠊎毋驚。 好啦好啦好啦，歹勢啦，𠊎會尋啦，好無？ 你阿官哦？ 對啊。 哦，金叔係？ 好啦，金叔。 係恁樣啊，應該摎鄉親大家講較冷靜兜仔啊。恁樣，這下人走忒會仰般哦？ 歹勢啊，哦，𠊎想个小慧應該在台東市啊，應該毋難尋啊。好無？有麼个消息，再過通知你啊，好無？ 好啦，啊無都恁樣講个啊，無都無法度啊，啊較緊去予你尋，啊尋著正帶來分𠊎等，好無？ 已經尋兩擺咧，𠊎真緊張啦。 對啊。 拜託警察。 啊，正拜託啊，好無？好好好，啊拜託嘿， 先轉去啦，先轉去，先轉去。 正拜託警察。 實在哦，恁樣啊，該應該摎鄉親大家講一下啊，較冷靜兜仔啊。 歹勢啦。 我們這樣逃走，就不知道比賽結果了。你不覺得可惜嗎？ 結果又不是很重要，重要的是我把歌唱好就好啦。 真的？ 嗯。幹嘛？我唱得不好？ 我覺得你唱得非常好。 真的？ 嗯。 其實這一次多虧你教我的方法，你告訴我要把快樂的心情唱進去。我站在舞台上就不會害怕了，而且完全的投入欸。 你很聰明哦，馬上就抓到訣竅了。 那是當然。 先帶這個吧，啊。 拜託，這是歐巴桑帶的耶，那麼老氣，給你戴，自己戴。這個也很好看，很帥耶。 先前沒看到人也就算了，現在人就在眼前，還帶不回來。你們到底有沒有盡力在辦案呢？還是因為你們覺得這不是大案，破不破都無所謂？ 秀蘭，你話不要說得那麼嚴重。 要不然你給我一個交代嘛。 阿偉、家昭，你們把事情的經過詳細地說清楚。 沒有啊，就國恩說，因為鄉親朋友到現場去驚動小慧，才會讓她跑掉。 你恁樣怪𠊎無？該當時𠊎个朋友打電話同人講，愛學姐去捉人，你也無去捉人，哈？恁多恁慢，你毋承認毋著。 不好意思，這個指責我沒有辦法接受。明明就是我們警方已經先到了現場，然後準備要收網的時候，鄉親朋友跑進來大喊大叫，完全破壞我們的行動了。要不然我們早就把小慧帶回來。 等一下，等一下，麼人啊，就無做毋著啦。哦，我們現在哈，就盡力救小慧嘛。 啊，人呢？人在哪裡？還不是找不到？ 可是至少我們知道他跟一個日本人在一起。 是啊，我跟阿偉哥還看到他們一起上了同一台車。 阿偉，這究竟怎麼一回事啊？ 就那一天，我跟國恩取消我們原本的計劃的時候，然後我和小杰一路騎要騎回派出所，啊，經過山里站附近，就看到平交道對面，小慧跟一個日本男人上了一台車。 講到該小慧啊，想愛去哪一次講一聲就好咩？恁呢，害大家乜都恁無閒，這兜細味哦，實在。 阿偉哥，大家都摎你做生意看，講真聽講个，對於摎你想愛做決定。停車！停車！停車！ 創麼个咯？你想愛屙尿係？ 毋係啊，你看該係毋係小慧？ 哪啊？ 哪啊？ 像欸，小姐，你看該隻細倈仔啊？就係摎小慧共下个日本人啊。 麼个日本人啊？ 日本觀光客咩？小慧！ 小慧！ 小慧！ 小慧！我們正要追過去的時候，火車來了，火車一走，人也不見了。 對啊，這點我可以作證。 啊，無該日本人。 這我非常肯定啊，因為那個日本男人，就是之前我跟文怡在清水公園的時候，他有來跟我們問過路。 該奇怪哦。 毋會啊，𠊎大家想看啊，這就證明說小慧一開始就跟那個日本男人在一起，而且她為了回來拿東西，還串通那個日本人，把我跟文怡騙開。我想，小慧很有可能是被人家誘拐。 小慧跟一個日本男人在一起？他們是怎麼認識的？我怎麼一點都不知道啊？都怪你們啦！平時沒有管好小慧，才會交上壞朋友。你有把她當作自己的孩子在看嗎？ 都係你等管到恁嚴，去台頂唱歌也做毋得，恁呢也做毋得，恁呢也做毋得，害佢愛停酒啊！你講著毋著？ 你說我管小孩太嚴，你以為我願意啊？你表弟死得那麼早，我不出去工作，怎麼養小孩？ 𠊎等歸家人為日本時代就搬來台東戴，哦，歸家人拚到會死，啊，同該小慧畜恁大，啊，無想愛仰仔咯，啊，敢做毋得？ 好了啦，好了啦，我們就再想辦法就好了嘛。 欸，所長。欸，係啊。喂，恁呢，仰，小慧有尋著無？ 無咧。 這阿本仔吼，敢來到𠊎這幸福里拐人。所長啊，到今晡日開始，一定愛加強巡邏。哦，好，好。係無𠊎仰會對得起歸庄个人啊？ 阿叔，若个意思係日本？ 著啊，日本人啊！這兜外國人吼，根本就摎𠊎臺灣个警察來看無啦。 阿叔，你會𢯭手無？ 當然愛𢯭手个啊！就算啊，動著𠊎所有个關係，一定愛摎小慧救轉來。 哦，阿雄，來，落來裡背參詳啊，啊。 真的，還有尋著嗎？ 無。啊，對了，那個帥哥美女，我問一下你們哦，你們是不是在趕時間啊？ 哦，是啊，不好意思。 哦，其實也不會啦，就是偶爾出來走一走也不錯啊，出來飄一下嘛，對不對？啊，對了，你們兩個要去哪裡啊？ 哦，我們就這個方向一直直走下去，在前面放我們下來就可以了。 哦，這樣啊，謝謝。 謝謝。 不會啦，不會啦，我們兩個是不是要出去自助旅行啊？還是說你們是男女朋友？還是說要被那個家裡的人追啊？應該愛去臺北參加比賽个通知寄落來未？𠊎就愛去喏。 𠊎正經做得去哦。 去啊，愛去就去啊。係講，恁罕得去臺北101，有時間去看若姆啦，吼。 好啦。毋過小慧還吂尋著，明明差著一步就做得攔著佢咧。 該个你毋使愁啦，阿爸會尋佢啦。係講，你係阿輝个，你會去哪呢？ 講正經啊，係講係𠊎，𠊎還有當多地方做得分你兜尋毋著𠊎。 𠊎想嘛係啦，毋過你知自家會去哪，𠊎就毋會愁啦。來，兩位這邊請。 謝謝，謝謝。 謝謝。這是你們的房間，明天早上7點用早餐，請好好休息啊。 謝謝。啊，好棒哦！啊，明天終於可以好好休息了。哎呀，啊！ 還是小心一點。兩個人在一起，其實很容易被發現。你一定覺得我很自私，什麼都不說，拉著你到處亂跑，只是要參加歌唱比賽。其實我這麼做，不是為了拿獎金或是得名，我是為了我外婆。我外婆身體一直不是很好，躺在醫院的病床上面。我知道，其實她心裡很不開心，不能像以前一樣，常常帶著我一起出去玩，一起唱歌。我對媽媽說，我可以唱歌給她聽啊。我要在電視上面唱歌給她聽，讓媽媽開心。希望媽媽的病也可以趕快好起來。 既然是這樣，為什麼不直接告訴家人呢？ 我媽，算了吧，她一心只想賺錢，叫我念大學。她根本就不知道，也不在乎，唱歌對我有多重要。今天我可以站在舞台上，可以向她證明，我是有實力的。哦，之前我不是要你幫我拿回那條編織手環嗎？其實那編織手環是馬木編給我的，它就像是護身符一樣。只要我上台唱歌的時候，就不會害怕，不會怯場。我懂了，可是今天好像沒有看到你戴手環。對呀，你知道嗎？我今天在台上發現我沒有戴手環，快嚇死了。可是我一想到你教我的方法，很快就讓我克服了。我都沒有好好跟你說謝謝。就像你說的，你是靠實力辦到的。謝謝你。哦，不會啊。啊，明天我們回龍田村，再把你的事情一起完成。好。那我先睡了。嗯。晚安，阿爺。おやすみ。おやすみ。どういうこと？你叫我光靠這個嗅覺上面幫你找到線索。對，這是我唯一的線索。借我看一下。我知道。知道。去哪？喂，小慧哦。欸，你人在哪啊？好，我知道你很怕，你說密語好了，你說密語，我去救你。沒有人誘拐我啊，我會回去啦。拜託你，你到底在哪裡啦？那個日本人有沒有對你怎樣啊？姐，我打電話過來不是要聽你講這些啦，我是要問你一個問題。什麼事啊？姐，我問你哦，欸，你知道有一種蝴蝶啊，它的翅膀啊，後面是黃色的，然後呢，它的那個翅膀旁邊是黑色鋸齒狀，你知道這種蝴蝶嗎？你問這要幹嘛？你知不知道啦？那你先跟我說你在哪裡。哦，那算了，拜拜。欸，等下，等下，等下，你難道一點都不擔心你外婆，還有你媽啊？姐，你幫我跟外婆講說，叫她記得下午2點要看音樂台哦。什麼東西啊，鍾文慧，你回來啦！好了好了，好，拜拜拜拜。慧个師娘，算來佢在哪位打電話來？ 按呢講起來，佢應該還做得自由行動个，所長，該做得講還有機會啊。 怪佢个日本呢，毋知心裡肚在該愐麼个。 還看按呢啦，我再去分局的外事組問一下，看看最近有沒有什麼可疑的日本人入境。喂，姓，嘿，你說，有這種事啊？好，好，我等一下馬上收。謝謝，我們會多注意。好。分局那邊打電話來說，最近有一個日本人，日本歌手被通緝，然後涉嫌性侵女歌迷，講佢這下人在台東，說要我們這邊多注意，講驚佢係台東人。 台東人？ 實在哦，小慧嘛毋知道，恁多麻煩个事情。上擺𠊎請佢去查个日本人啊，到這下嘛無消息。 涉嫌性侵。 所長，所長，你看一下欸。就係佢啊。摎小慧共下欸。來，どこ出るんでしょうか。 來，都是這小慧哈。 Hay, ukin sa ni papisarataratan ta kuanan kakatara ni 小慧 sa'ayaw i. Ncay, tara i aratek sanay. 這次的昏迷應該是大量細菌感染造成。我有查過他的記錄，他這幾天晚上都沒有睡好，應該是壓力造成。我回去會再調整我的藥物，不過你們也要小心，老人家年紀大了，讓他多多放心。怎麼每個路口都要臨檢啊？ 那我們不是進不去了？ 沒關係啊，我們等他們離開。怎麼都沒看到人啊？ 本來就不要跟你同一組的，那是首長分配在一起，所以不得已才跟你同一組。對啊，找了老半天都找不到。你們到底有沒有在找？ 哎，大家好好找嘛。哎，不要再吵了啦。啊，什麼事這樣？ 為什麼找我們不行呢？ 你們慢慢講好不好？ 大家都是選舉找的面對嘛。 你把該事情慢慢講，啊，有什麼事情這樣哦。什麼事就慢慢講啊。哎，哥，你快一點。 好不好？按怎呢？ 車走去。 走去。胡椒豬肉堡，小白潛逃，注意一下，over。 看著該台車仔，在當遠个所在啊，佢看著臨檢仔，跈等斡頭就走忒啊。 敢係阿輝个該條啊？ 該𠊎就毋知咧，但係因為𠊎這位个人數無罅，負責好當个。講到這𠊎就譴，純粹罪人毋知這个乜麼个鬼仔，𠊎摎阿英个交班該下正多仔，全就無照時間出班。 哎喲。鎖住了啦，文姐，你把它鎖住了。阿Ken，你在那邊等我，我從另外一個地方過去。等我啊，不要亂跑。 OK。 Ken，你看那邊的，這邊我來看。 好好。 Ken，你那個項鏈可不可以借我看一下？欸，這個跟這個好像哦，應該就是這個吧？黃賞鳳蝶。它上面說，它的棲息地在台灣的東南部，大武山500公尺下，大武山500公尺下。欸，我好像知道在哪裡哦。 啊，真的嗎？ 嗯。哎呀，警察！中，高中有差了呢。